ใก้เจียงดาว เจียงดาวก็เถิง 91.75 บ้านต้าเรดิโอ ตำบลปงตำ อำเภอไชยปราการ เวลา 2 ทุ่มจ๋นเถิง 4 ทุ่มทุกวัน โดยทีมงานของคุณดารุณี ก็มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา ต่อไปนี้ก็เจิญญาติโยมได้ไหว้พระ วันนี้อยู่ตวยกั๋น 2 ชั่วโมง แล้วก็ตี 5 ในเครือข่ายคลื่นสีขาวปู๊นก็อยู่ตวยกั๋นแถม 1 ชั่วโมง หมายความว่าวันนี้อยู่ตวยกั๋นเถิงปู๊น 6 โมงปู๊นน่ะนะ ญาติโยม บางสถานีก็ฮับตั้งแต่ตี 5 ไป บางสถานีก็ตี 4 บางสถานีก็ตี 3 นี่ก็ เฮาก็จะต้องคั่นรายก๋านเอาเป๋นชั่วโมง ชั่วโมงไป เอาแล้วเนาะ ญาติโยม นอนไหว้หั้นก็ได้ บ่เป๋นหยังเนาะ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบเรียบร้อยแล้ว ต่อไปก็ฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ได้ไหว้พระ ได้ฮับปอน สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ ต่อไปก็มาฟังธรรมะกั๋น นอนฟังก็ได้ ใค่หลับก็ม่อยหลับไป บ่เป๋นหยัง ศรัทธาญาติโยมบ่ว่ากั๋นเน่อ ใค่หลับก็หลับไป บ่ว่าหยังกั๋นเนาะ เนาะ เพราะเวลานี้ก็เถิงเวลาหลับอยู่แล้ว ขณะตี้เฮาหลับ หลายท่านก็ตื่นนะ ขณะตี้เฮาตื่น หลายคนก็หลับเนี่ย เนาะ ตื่นจากก๋านหลับใหล ตื่นจากกิเลส ตื่นตั๋ว แต่ถ้าเฮาง่วง ใค่หลับบ่ไหวก็นอน นอนไปฟังไป อันนี้ก็แล้วแต่เอาความสะดวกสบาย สำหรับรายก๋านเมื่อเจ๊านี้ ตี 3 นี่อาตมาภาพรับผิดชอบอยู่ 4 วัน ติดจันทร์ ก๋าน แล้วก็ปุธ วันติ๊ดนี่เข้ารายก๋าน 1 ชั่วโมง อู้เถิงเมื่อเจ๊านะ วันจันทร์นี่ 2 ชั่วโมง วันก๋าน 1 ชั่วโมง แล้วก็วันปุธแถม 1 ชั่วโมงนะ ก็วันปุธนี่คงจะเข้าบ่นัก เข้ารายก๋านสักประมาณ 10 นาทีเนาะ เพราะว่าวันปุธนี่จะถวายเวลาหื้อท่านธนอัตร รัตนสิริ วัดหริการามเปิ้นเต๋มตี้ในวันปุธ เพราะว่าวันผัดนี่ยกเวลาหื้อตุ๊ลุงยองไป ผัด ศุกร์ เสาร์ ยกเวลาหื้อตุ๊ลุงยอง เป๋นจาใด เป๋นจาใดเถิงวันผัด ยกเวลาหื้อตุ๊ลุงยองไปก็เฉลี่ยเนาะ เฉลี่ยหื้อได้เต้ากั๋น อาตมากู้เตื้อนี้ฮับอยู่ตึง 5 วันก่อนเนี่ย ติดจันทร์ ก๋าน ปุ๊ด ผัด เนี่ย อันนี้ตุ๊ลุงยองเปิ้นมีวันศุกร์วันเสาร์ก็เพิ่มเวลาหื้อ เนื่องจากว่าช่วงก่อนนั้นก็ตี้เอาเวลาวันปุ๊ดวันผัด ตี 4 เถิงตี 5 เพราะว่าจะได้ประกาศข่าวสารงานบุญบางสิ่งบางอย่าง ตี้จะเยียะจะทำ ตั้งใจ๋จะทำหื้อมีเกิดขึ้น แต่ว่าได้ยุติกิจกรรมนั้นแล้ว ก็หันว่าบ่มีความจ๋ำเป๋นอะหยังตี้จะต้องใจ๊เวลานั้น ก็เอาเวลาหื้อญาติโยมได้ฟังธรรมะอย่างเต็มตี้เอา ก็เอาเวลาถวายหื้อตุ๊ลุงเปิ้น แล้วก็กิจกรรมของฝายหินนี่ก็ยังยึดมั่นเหมือนเดิม ตี้จะตั้งใจ๋ทำ ก็วันตี้ 12 กรกฎา 12 กรกฎานี่จะตานเสา ตานเสาวิทยุ เสาใหม่นะ ญาติโยม แข็งแรง ใหม่เซ้งเลย เสาใหม่ ก็วันก่อนไปเยี่ยมไปแอ่ว ก็ไปยื้อไปหันเสาเปิ้นเก่าแล้วไอ้เนาะ คงจะใจ๊เมินพอสมควร ก็ โอ้ ชำรุดไปต๋ามกาลเวลา แต่เปิ้นก็บ่ได้เอ่ยปากขอหยัง ต้านอาจ๋ารย์เปิ้นธรรมดา เปิ้นก็มีปัญหาหยังนี่นะ แต่เฮาก็ตั้งใจ๋เนาะ จะทำ แล้วก็ลวดเจิญญาติโยมของต้านตังหลาย วันตี้ 12 กรกฎา ฝากไว้ล่วงหน้า ส่วนเมืองน่านปู้นก็ก้อยไปอู้ในช่วงเวลาตี 5 เพราะว่าสถานีตังเมืองน่านปู้นนี่เปิ้นฮับสัญญาณตี 5 เนี่ย ช่วงนี้เฮาก็ว่ากั๋นไป ส่วนตังเมืองฝางเปิ้นก็จะมีธรรมสัญจรเนาะ ในก๋างวาสา ก็รอหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางเปิ้นแจ้งมาแหมกำ ในส่วนของสถานี 100.25 ตี้เฮาจะได้ร่วมกั๋นในช่วงก๋างวาสาปู้นก่อน อันนี้โครงการธรรมสัญจร บวรร่วมมือ ญาติโยมจะได้ฟังน้ำฟังธรรมกั๋นเนาะ อันนี้ยังได้รายละเอียดก็ก้อยแจ้งกั๋นไปนะ ปี๋นี้เฮาบ่มีก๋านหล่อเตียน กู้ปี๋นี้เฮาจะหล่อเตียนกั๋นเนี่ย ช่วงเดือนมิถุนา แต่เนื่องจากว่าตางมาตรก๋านของรัฐเปิ้นบ่หื้อรวมตั๋วกั๋นนัก แต่ว่าเปิ้นก็ผ่อนคลายปลดล็อกแล้วเนาะ กาดนัดก็ดี ถนนคนเดินก็อะหยังก็เปิ้นก็ทยอยเปิดแล้วเนาะ กาดเสา กาดติ๊ด กาดจั๋น กาดหยังต่างๆ เนี่ย เปิ้นทยอยเปิดละ แล้วก็โฮงฮ่ำโฮงเฮียนเปิ้นก็เกียมกั๋นแล้วนี่ ตังครูบาอาจ๋ารย์ ตังนักเฮียน ตังครู ก็เกียมกั๋นละนะ เกียมสถานตี้ เกียมนักเฮียน ฮับสมัครนักเฮียน ลงทะเบียนนักเฮียน เพราะว่าก็จะดีเปิดเทอมแล้วนี่แต่ รถโดยสารข้ามต่างจังหวัดก็บ่เข้มข้นละ บ่ต้องกักตั๋วละ บ่าเดี่ยวนี้นะ บ่ต้องกักตั๋ว แต่ก่อนเฮาเดินทางข้ามจังหวัดนี่ จังหวัดตี้มีกลุ่มเสี่ยงนี่ก็อันตราย เปิ้นก็เข้มข้น แต่บ่าเดี่ยวนี้เปิ้นก็มีมาตรก๋านผ่อนคลายปลดล็อกไปเป๋นอย่าง เป๋นอย่าง เป๋นร้านก๊าร้านขายอะหยังอี้นะเนาะ เอ้า ก็ว่ากั๋นไป คะแนนติดต๋ามข่าวเนาะ ญาติโยม ช่วงประมาณ 11 โมงป๋าย ตางราชก๋านเปิ้นถ่ายทอดทั่วประเทศ บ่ว่าจะโทรทัศน์ บ่ว่าจะวิทยุ รายงานสถานการณ์โควิด ตางโฆษก ตางประชาสัมพันธ์ ส่วนราชก๋าน ส่วนควบคุมหน่วยดูแลเปิ้นตึงรายงาน บางทีเฮาบ่ตวยข่าวสารนะ เฮาไปผวา เฮาไปกั๋ว ข่าวบ่ผ่อ ข่าวบ่ติดต๋าม ข่าวตี้สำคัญสำคัญนี่พยายามติดต๋าม อย่างเปิ้นรายงานจ๋ำนวนคนเนี่ย โอ้ วันนี้ติดแปดคน วันนี้ติดสี่คนเนี่ย บางคนเอาก้าตั๋วเลขไปอู้ โอ้ ติดตึงแปดคนก่อน เป๋นตึงสี่คน หาฮู้ไหมว่า คนตี้เปิ้นเอามารายงานเป๋นคนตี้อยู่ในตี้กักตั๋วหมดละ บ่ใจ้คนตี้เตียวไปเตียวมาทั่วไปอย่างเฮาหรอก ภายในประเทศเป๋นศูนย์เนี่ย แต่ว่าคนตี้เปิ้นเอายอดมารายงานเนี่ย สามคนห้าคนก็ดีเนี่ย เป๋นคนลุกต่างประเทศมา คนไทยเฮาเนี่ย แล้วเปิ้นเอาไปกักตั๋ว ต๋อนตี้เปิ้นเช็คประเทศต้นสังกัด อย่างสมมุติลุกอินเดียมาเนาะ ลุกอินเดียมา ลุกต่างประเทศตี้ประเทศกลุ่มเสี่ยงเนี่ย เปิ้นตรวจต๋อนแรกก็บ่มีอาก๋านเอกอะ อันนี้ผ่านด่านมาหมดอะ ผ่านด่านมาหมด เปื้อมากักตั๋วก็ 14 วัน โอ้ มีอาก๋านขึ้นมาก็เลยปรากฏตั๋วเลขหื้อ อย่างเฮาสังเกตวันนึ่งสี่คน วันนึ่งห้าคน วันนึ่งสามคน สองคน ก็ว่ากั๋นไปต๋ามนั้น เปิ้นตึงรายงานเนาะ วันนี้มีคนติด ผู้ติดเชื้อรายใหม่อยู่สามรายมาจากประเทศนั้น กักตั๋วกี่วันเนี่ย เปิ้นตึงว่าอายุเต้าใดเนี่ย อันนี้บางทีเฮาบ่ได้ผ่อข่าว เฮาบ่ได้ตวยข่าวก็เอามาเป๋นกั๋วเป๋นตื่นกั๋นไปเหียเนี่ย อย่างคนเฮาทั่วไปนี่ก็บ่ไปมีหยัง เฮาอยู่ตวยกั๋น กิ๋นตวยกั๋นนี่ แต่ก็ถ้าไปตี้ย่านชุมชนคนหลาย อย่างกาดนัดกั๋นหยังก็ป้องกั๋นตั๋วเก่าไว้นะ ดีตี้สุดนะ ถ้าเฮาบ่ป้องกั๋นมันนี่ มันก็เสียหลายอย่าง มาตรก๋านรัฐ เฮาก็ไปขัดกำสั่งเปิ้น เฮาก็เตรียมมาตรก๋านของเฮาไว้เหีย เปิ้นมีมาตรก๋าน เพราะว่าเปิ้นห่วงใยเฮา อย่างคนเฒ่าคนแก่อยู่กับบ้านนี่ก็บ่ใส่อะ เน่อ อุ๊ยเขานะ บางทีนอนก็ใส่ เฮาอยู่บ้านเฮาไปใส่หยัง เข้าแพะเข้าป่า เนาะ บางทีก็ มันก็ทำหื้อหายใจ๋ฝืด แต่ว่าถ้าเฮาไปตี้มีฝุ่นมีหยังใส่ก็ดีนั่นน่ะ ป้องกั๋นร่างก๋าย แต่เฮาอยู่บ้านเฮานั่นบ่เป๋นหยัง มันจะลอยมาตางอากาศหรอ ตู้หว่างก่อนนี่ข่าวป๋อมนัก ว่าโรคนี้มาตางอากาศจะติดกั๋นว่า โอ้ กั๋วกั๋นอย่า ปะเต้า กั๋วกั๋นขนาดนักเลย บ่าเดี่ยวคนเฮาก็เฮียนฮู้นักขึ้นนะ ธรรมะคืออะหยัง ศรัทธาญาติโยม ธรรมะก็คือก๋ายกับใจ๋ เนาะ อะหยังเถิงว่าธรรมะคือก๋ายกับใจ๋ ก็เพราะว่าก๋ายกับใจ๋นี่เปิ้นเป๋นสภาวะธรรม สภาวะธรรมนี้เป๋นสิ่งตี้เป๋นมาโดยธรรมชาติ ธรรมชาติของมนุษย์เฮา ป้อแม่เป๋นมนุษย์ ลูกหลานเกิดมาก็เป๋นมนุษย์ เนาะ อันนี้คือธรรมชาติของความเป๋นมนุษย์ สิ่งตี้มีอยู่ก็คือก๋ายกับใจ๋ ก๋ายกับใจ๋ อย่างอื่นก็มีเหรอ สัตว์เดรัจฉานก็มี เนาะ สัตว์เดรัจฉานก็มีป้อมีแม่เหมือนกั๋น แต่ป้อแม่เขาก็เกิดเขามาอย่างใด เขาก็เกิดมาอย่างนั้นโดยธรรมชาติ เมื่อเฮามีตึงก๋ายตึงใจ๋เป๋นสมบัติของเฮา เฮาก็มีธรรมะกั๋นทุกคนนะ อย่างญาติโยมเขานี่ก็มีธรรมะเหมือนกั๋นหมด มีลมหายใจ๋ มีก๋ายกับใจ๋ มีธรรมะเป๋นสมบัติตั๋วเก่า เนาะ ในเมื่อเฮาฮู้ว่าธรรมะเป๋นของเฮา คือก๋ายกับใจ๋ โดยลำดับต่อไปเฮาจะปฏิบัติต่อธรรมะของเฮาอย่างใด เฮาจะปฏิบัติอย่างใดกับก๋ายใจ๋เฮาเนี่ย ก๋ายกับใจ๋เมื่อเกิดขึ้นมาเป๋นตั๋วเป๋นต๋นแล้วก็มีความเจริญขึ้น ใหญ่ขึ้น ในเมื่อเจริญเติบโตเต๋มตี้ แล้วมันก็เจริญลงไป ในตี้สุดแก่เจ็บต๋ายไป อันนี้คือความเป๋นไปของธรรมะของคนเฮา ความเจริญเนี่ย หลักธรรมะ เปิ้นว่ามันอนิจจัง มันบ่เตี้ยง บ่ากองเกิดมาแล้ว เกิดมาก็เป๋นตั๋วน้อยๆ เนาะ มันจะอยู่เพียงตั๋วน้อยๆ บ่ได้ อยู่แค่นั้นบ่ได้ อย่างละอ่อนอยู่ในต๊องแม่เนี่ย ใหม่ๆ นี่ โอ้ เต้าป๋ายเข็มมันก็ เมินไปเมินไปก็เต้าหัวเข็มมุด ใหญ่ไป ใหญ่ไปอยู่ในต๊องแม่ จะอยู่อย่างเก่าเนี่ยก็ผิดธรรมชาติ จะอยู่อย่างอั้นอีกก็เป๋นไปบ่ได้นะ เพราะกฎธรรมชาตินี่ก็จะต้องเจริญเติบโตเนาะ บ่ากองใหญ่ขึ้น ใหญ่ขึ้น อย่างเฮาต้านตังหลาย เป๋นละอ่อนนี่เฮาใค่ใหญ่ โอ้ เมื่อใดจะใหญ่สักเตื้อ กองหื้อใหญ่ เลี้ยงลูกนี่นะ โอ้ เมื่อใดมันจะใหญ่เนาะ ใหญ่มาแล้วมันเหลือกำกึ๊ดเถิงมันน้อยเมาะ โอ้ กึ๊ดใจ๋ฮอดเมื่อมันน้อยๆ เนาะ มันฮู้กำ ใหญ่มามันหยังมาลึงละอ่อนหมู่นี้ ต่อไปก็กึ๊ดเถิงตั๋วเฮาเนาะ เฮาใหญ่มา ใหญ่มา เฮาก็แก่เฒ่าลงไป ศรัทธาญาติโยมตังหลาย ร่างก๋ายมันเกยยืนซื่อนะ โต้ ฮ่างใหญ่โต เกยสูงใหญ่เนาะ มันก็หดลง หดลง หลังก่องลง ก่องลง ก่องลง อันน่ะ ตั๋วน้อยไป น้อยไปเนี่ย นะ ในตี้สุดก็หมดอายุขัยไป นะ ศรัทธาญาติโยม อันนี้ก็เป๋นความจริงของธรรมชาติ คือก๋ายกับใจ๋ ธรรมะตั๋วนี้เนี่ย ญาติโยม เปิ้นฮ้องว่าสภาวะธรรม สภาวะธรรมนี่เป๋นเครื่องฮู้ของจิตโล เป๋นเครื่องระลึกของสติ ฉะนั้นญาติโยม ก๋านศึกษาธรรมะนี้ เฮาจะต้องเอาใจ๋ค้นคว้าผ่อสภาวะความจริงของก๋านเปลี่ยนแปลงร่างก๋าย เริ่มต้นตั้งแต่มันเจริญเติบโตขึ้น แล้วมันก็แก่ลงไปต๋ามสภาพความเป๋นจริง ในตี้สุดก็จะต้องสลายตั๋ว ก็คือเรียบร้อย สูญหายสลายไป ความเปลี่ยนแปลงอันนี้ ญาติโยม ใผจะชอบใจ๋ก็จ้าง บ่ชอบใจ๋ก็จ้าง ต้องปะ ก็ว่าญาติโยมบ่ปะ ปะหมด จะชอบก็จ้าง บ่ชอบก็จ้าง ต้องเจอ เนาะ โดยธรรมชาติของเขาเนี่ย จะเป๋นอย่างใดนั้น เฮาตุ๊กข์เพราะความแก่ เฮาตุ๊กข์เพราะความเจ็บ แล้วก็ตุ๊กข์เพราะก๋านพลัดพรากจากกั๋น เฮาตุ๊กข์เพราะความแก่ เฮาก็บ่ชอบเหมือนกั๋นเนาะ โดยสามัญทั่วไปนี่นะ คนก็บ่ชอบอะ เนี่ย บ่ใค่แก่ บ่ใค่เฒ่าเตื้อ นะ ความเจ็บเฮาก็บ่ชอบ ความพลัดพรากจากกั๋นไป ความต๋ายเฮาก็บ่ชอบนะ ทีนี้ญาติโยม ท่านผู้ฟังก็ลองกึ๊ดผ่อว่า สิ่งตี้เฮาบ่ชอบนั้นน่ะ เนาะ เฮาผาถนาหื้อมันอยู่ มันอยู่ได้ก่อ มันอยู่ตี้ไหน ในเมื่อมันอยู่บ่ได้ ญาติโยม ความฮู้สึกของเฮาตี้มันฝืนสภาพความเป๋นจริง ทั้งๆ ตี้เฮาก็ฮู้อยู่แก่ใจ๋แล้วว่า มันเป๋นไปบ่ได้ต๋ามความปรารถนา อยากได้สิ่งไหนไม่ได้สิ่งนั้น เนาะ บ่เป๋นไปต๋ามความต้องก๋านของเฮา แหล่งกั๋วก็แหล่งเข้าใก้ แหล่งใค่ได้ก็แหล่งหนีไก๋ ญาติโยมกั๋วอะหยัง กั๋วแก่ก็แก่ไปตึงวันตึงวัน กั๋วเฒ่าก็เฒ่าไปตึงวัน เนาะ แหล่งกั๋ว กั๋วเวลาจะหมดไป แหล่งกั๋วก็แหล่งเข้าใก้เฮาไปติ๊กๆ แหล่งใค่ได้ก็แหล่งหนีไก๋ ใค่ได้อะหยัง ใค่ได้ความหนุ่ม ใค่ได้เวลาอยู่บนโลกนี้เมินๆ เอี้ย เฮ้อ หนีไก๋เฮาไปติ๊กๆ อะ ไก๋จ้อยว้อย นี่นะ เออ มันบ่เป๋นไปต๋ามความต้องก๋านของเฮานะ แต่เฮาก็อดตี้จะฝืนกฎธรรมชาติบ่ได้แต๊นะ เพราะเหตุตี้เฮาฝืนกฎธรรมชาติเนี่ย ญาติโยม อันเนี้ยเลยเป๋นตุ๊กข์ ตี้เฮาฝืนเฮาเลยเป๋นตุ๊กข์ เฮาบ่อยากแก่ เฮาก็เป๋นตุ๊กข์กับความแก่ เฮาบ่อยากเจ็บ เฮาก็เป๋นตุ๊กข์กับความเจ็บ เฮาบ่อยากต๋าย เฮาก็เป๋นตุ๊กข์กับความต๋าย อันนี้คือความเป๋นจริงโดยธรรมชาติ ในฐานะตี้เฮาต้านตังหลายจะมาเฮียนฮู้ศึกษาธรรมะ ก่อนอื่นเฮาต้องเข้าใจ๋ตั๋วนี้ก่อน นะ ฮู้ความจริงเสียก่อน ตราบใดตี้เฮาบ่ทลายตั๋วนี้ เฮายังมีอยาก อยากหนุ่ม อยากนั้นอยากนี้ ก็แสดงว่าใจ๋เฮายังบ่เข้าเถิงธรรมะแต๊เตื้อ อันนี้ ถ้าเฮาจะเข้าเถิงความจริงของธรรมะ เฮาก็ต้องฮู้ความจริงของก๋ายใจ๋ของเฮาเนี่ย บ่ต้องไปฮู้อย่างอื่นแล้ว นะ หลักพิสูจน์เนาะ พิสูจน์ความเป๋นตั๋วของเฮา คนเฮานี่มีโอกาสตี้จะได้เป๋นอะหยังหลายๆ อย่างในตั๋วคนคนเดียวนะ เนาะ ในความฮู้สึกของเฮานี่ เฮาฮู้ว่าเฮาเป๋นคนโดยสมบูรณ์แล้ว อันนี้เป๋นความจริง เพราะว่ารูปร่างหน้าต๋าแข้งขาของเฮาก็มีเหมือนกับคนอื่น เนาะ นะ ญาติโยม มีเหมือนกับคนอื่นๆ เขาตังหลายเนี่ย ก็มีในตั๋วคนคนนึ่ง หรือมนุษย์คนนึ่ง ตั้งแต่เจ๊า เมื่อเฮาฮู้สึกตั๋ว หายใจ๋ มืนต๋า จ๋นเถิงบ่าเดี่ยวปัจจุบันเนี่ย เฮาก็ต้องผ่อเอาใจ๋พิจารณาเถิงตั๋วเก่าพ่องก็ว่า เฮาเป๋นอะหยังมากี่อย่าง แต่ละวันเนี่ย แต่ละชั่วโมง แต่ละนาทีเนี่ย เฮาเป๋นอะหยัง เฮากึ๊ดไปอย่างใด เนาะ โดยหลักธรรมนี่เปิ้นวางไว้ เอาพิสูจน์ตั๋วเก่าอยู่สี่อย่าง นึ่ง มนุสสะมนุสโส ก๋ายเป๋นมนุษย์ ใจ๋ก็เป๋นมนุษย์ สอง มนุสสะติรัจฉาโน ก๋ายเป๋นมนุษย์ แต่ใจ๋เป๋นเดรัจฉาน สาม มนุสสะเทโว ก๋ายเป๋นมนุษย์ ใจ๋เป๋นเตวดา สี่ สุดท้าย มนุสสะเปโต ก๋ายเป๋นมนุษย์ ใจ๋เป๋นเปรต ก๋ายเป๋นมนุษย์ ใจ๋เป๋นมนุษย์นี่ โดยปกติแล้ว มนุษย์นี่เป๋นผู้มีใจ๋สูง มนะ แปลว่าใจ๋ อุสยะ อุสโย อุสยะ อุสโส แปลว่าสูง มนุษย์ก็เลยแปลว่าผู้มีใจ๋สูงเนาะ สูงกว่าอะหยัง สูงกว่าสัตว์เดรัจฉานนะ มนุษย์นี้เป๋นสิ่งตี้สูงสุด เป๋นผู้ตี้เฉลียวฉลาด มีปัญญา มีความสามารถ ใจ๊ความฉลาดนั้น บ่มีอะหยังเหนือมนุษย์เฮาได้นะ มนุษย์ทำได้ทุกอย่าง มนุษย์สามารถสร้างสรรค์พัฒนา เป๋นได้แม้กระทั่งพระพุทธเจ้า พระพรหม เป๋นเทพ เป๋นเปรต เป๋นอสุรกาย เป๋นเดรัจฉาน อยู่ในตั๋วมนุษย์เนี่ย เมื่ออู้เถิงตั๋วมนุษย์ ท่านผู้ฟัง เฮามีก๋าย มีรูปร่างเป๋นมนุษย์ เฮาทดสอบผ่อใจ๋ของเฮาว่า เฮาเป๋นมนุษย์โดยสมบูรณ์แล้วกานี่ เนาะ โดยนิสัยเนี่ย มนุษย์จะต้องมีเมตต๋ากา แต่ถ้าเฮาบ่มีเมตต๋านี่ เป๋นมนุษย์บ่สมบูรณ์แล้ว ขาดคุณสมบัติเนาะ เป๋นมนุษย์เฮานี้ ถ้าเป๋นมนุษย์ต้องมีความเมตต๋า มีความปรารถนาดีต่อมนุษย์ด้วยกั๋น ต่อสิ่งมีชีวิตด้วยกั๋น เนี่ย อันนี้เป๋นประก๋านนึ่งนะ ในก๋านตี้จะมาทดสอบผ่อใจ๋ของเฮานี้ มนุษย์มีความปรารถนาตี้จะจ้วยปลดเปลื้องความตุ๊กข์ยากลำบากหื้อคนอื่นตวย สัตว์อื่นตวย อันนี้เป๋นคุณสมบัติของมนุษย์นะ เมื่อสรุปแล้วมนุษย์ก็คือ ต้องมีศีลห้าโดยสมบูรณ์นะ ถ้าศีลห้าสมบูรณ์ก็เป๋นมนุษย์สมบูรณ์ ใผก็ต๋ามเนาะ มีศีล มีธรรม มีเมตต๋า กรุณา มุทิตา อุเบกขา มีความฮัก มีความปรารถนาดีในเปื้อนมนุษย์ด้วยกั๋น สรรพสิ่งสรรพสัตว์ ผู้นั้นร่างก๋ายเป๋นมนุษย์ ใจ๋ก็เป๋นมนุษย์โดยสมบูรณ์ต๋ามหลักของศาสนา นะ ศีลห้าคือมนุษยธรรม คือธรรมตี้เยียะหื้อคนเป๋นมนุษย์เนาะ ศรัทธาญาติโยม อันนี้อู้เถิงเรื่องก๋ายทั่วไป จิตเนาะ ก๋ายกับใจ๋ หรือว่าก๋ายกับจิต จิตใจ๋ เอาจั่งว่าตวยกั๋น คนเฮาก็มีจิตมีใจ๋เหมือนกั๋นลูก เนี่ย เอาจั่งว่าตวยกั๋นเนาะ จิตนี่เป๋นตั๋วธรรม เป๋นตั๋วธรรมตี้ทรงตั๋วอยู่ทุกสมัย จิตนี่เป๋นอสังขตธาตุ บ่มีเหตุปรุงสร้าง อันนี้อู้เถิงถ้าเป๋นอภิธรรมนะ เปิ้นก็จะอธิบายอย่างเงี้ย เป๋นอมตะบ่ต๋าย เป๋นมูลฐานแห่งนามธรรมตึงหมดตึงมวล เป๋นธรรมชาติตี้ฮู้อะหยังได้ ธรรมชาติจิตตี้ฮู้อะหยังได้นี้ ย่อมมีถูกมีผิด แล้วแต่ก๋ำลังแห่งจิตตี้มีความฮู้นั้น ถ้าฮู้ถูก หันถูก เปิ้นก็ฮ้องว่าสัมมาทิฏฐิ ฮู้ผิดหันผิดก็เป๋นมิจฉาทิฏฐิ จะอู้ว่าดินฮู้ถูกหันถูก นี่เนาะ ฮู้ผิดหันผิด ศรัทธาญาติโยม หรือว่าฮู้น้ำ น้ำฮู้ถูกหันถูก ฮู้ผิดหันผิด นั้นก็บ่ใจ้ เพราะดินน้ำนี่ อันตึงสองอย่างนี่เนาะ นอกจากจิตแล้ว เป๋นธรรมชาติฮู้อะหยังบ่ได้ แต่เป๋นใด ในตั๋วเฮาเถิงมีดินน้ำลมไฟ ลำพังก็แยกออกไป เฉพาะดินก็เป๋นดิน เฉพาะน้ำก็เป๋นน้ำเนี่ย แต่เมื่อมาประกอบรวมกั๋นแล้ว แล้วก็มีจิตเนาะ จิตเป๋นตั๋วฮู้ละเนี่ยเนาะ จิตตั๋วอั้นฮู้อะหยังได้ จิตนี้เปิ้นฮ้องแถมอย่างนึ่งว่าพุทธะหรือพุทโธ ผู้ฮู้ มีผู้ฮู้ก็ต้องมีสิ่งตี้ฮู้ กู้กั๋น มีคนอู้ก็มีคนฟัง มีเครื่องส่งก็มีเครื่องฮับ เนี่ย อย่างเดียวกั๋นเนี่ย อย่างเฮาฟังวิทยุเนี่ยนะ มีผู้ฮู้ แล้วก็สิ่งตี้ถูกฮู้นะ สิ่งตี้ถูกฮู้ได้แก่อารมณ์เรื่องราวต่างๆ นานาตึงหมด ภายนอกจิตตี้เข้ามาต๋ามวิถีตาง บ่ว่าจะตางใด ตางต๋า ตางหู ตางฮูดัง ตางลิ้น ตางก๋ายสัมผัส เนี่ย สรุปลงก็คือมาได้ดินน้ำไฟลมนี่นะ เป๋นเครื่องฮู้ของจิต จิตคือผู้ฮู้ อันนี้น่าจะสมกับกำนิพนธ์ของพระเจ้าบรมวงศ์เธอกรมหมื่นวิวิธวรรณปรีชา เปิ้นได้นิพนธ์ไว้นะ จิตนี้เพ็ญสืบสร้างโพธิญาณ พูนเพิ่มบารมีชาญฉลาดรู้ เป๋นใหญ่แห่งจักรวาลทั้งหมด ก่อเกิดไตรโลกกู้พิภพพื้นสังขาร เออ อันนี้ชัดเจนไหม เรื่องจิต พุทธะ ผู้ฮู้นี่น่าจะเกิด น่าจะก๋ำเนิด อันเดียวกั๋นกับกำว่าวิชชา ตี้ว่าแปลว่าความฮู้ ถ้าเฮาพิจารณาได้ผลอย่างเอี้ยเนาะ ศรัทธาญาติโยม ก็คือเอาสระอิ ตี้วิเป๋นสระอุเนาะ เปลี่ยนเป๋นวุ แล้วก็แป๋งวะ วะนั่นน่ะ วะ ติวัง เป๋นพะ สระอุ เป๋นผุ ส่วนตั๋วหลังนะ ก็แปรรูปวิชชา เป๋นพุทธะ หรือว่าพุทโธก็คือผู้ฮู้ พุทโธผู้ฮู้นี่หมายเถิงก๋านฮู้เรื่องภายในตั๋วเก่า ฮู้ตุ๊กข์ สมุทัย นิโรธ มรรค ฮู้ยิ่ง ฮู้จริง ฮู้แล้วบ่ติดอยู่ในสิ่งตี้ฮู้ ฮู้แล้วก็ถูกผ่อพิจารณาเนาะ หมดความอยากความต้องก๋านตี้ฮ้องว่าสิ้นตัณหา บ่เหลือเจื้อ บ่ยืดเยื้อ บ่ยึดถือ หมดอุปาทานไปเลย ตั๋วพุทโธ พุทโธตั๋วฮู้เนี่ย อู้สั้นๆ เนี่ย ญาติโยม หมายเอาตั๋วจิตนั่นก็ได้ เป๋นจิตบริสุทธิ์พิเศษ ตี้เฮาว่าพุทโธพุทธะคือพระพุทธเจ้านะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย จิตตี้ว่าจัดเป๋นผู้ฮู้ อันนี้เป๋นนามธรรมนะ ฮ้องคนหรือว่าสัตว์โลก บ่ปรากฏรูปร่างเหมือนอย่างฮูปธาตุสี่ ดิน น้ำ ลม ไฟ อี้นะ ฮูปวัตถุต่างๆ ตี้ภายนอกนั้นน่ะ แต่คนเฮากู้คนฮู้ว่ามีจิต ก็เพราะว่าจิตนั่นน่ะเป๋นผู้ฮู้ จิตนี้เป๋นฐานตี้ตั้งแห่งความบริสุทธิ์กา ความบ่บริสุทธิ์กา แต่ความบริสุทธิ์นี่เป๋นลักษณะประจ๋ำธรรมชาติของจิต แปลว่าธรรมชาติจิตนี่มีความบริสุทธิ์เป๋นลักษณะประจ๋ำตั๋ว ส่วนความเศร้าหมองบ่บริสุทธิ์ อันนี้เป๋นมลทินก็คือกิเลส เกิดขึ้นภายหลัง จะต้องก๋ำจัดออกไป บ่ใจ้สมบัติลักษณะเดิมของจิต เพราะจิตเดิมนี่มีลักษณะผ่องใสเนาะ เปิ้นว่าจิตประภัสสรเนี่ย ต๋ามภาษิตตี้เปิ้นว่า ภิกษุตังหลาย จิตนี้บริสุทธิ์ เป๋นประภัสสรเปล่งปลั่ง แต่ว่าจิตนั้นอันอุปกิเลสเป๋นแขกขาจร เข้ามาทำหื้อจิตมัวหมองนะ หมดความบริสุทธิ์ไปในภายหลัง แถมบทนึ่ง ตี้เปิ้นว่า ดูก่อนภิกษุตังหลาย สัตว์ตังหลาย สามัญชนจักเศร้าหมอง คนบ่ดี ก็เพราะว่าจิตของเขาเศร้าหมอง สัตว์ตังหลายจักบริสุทธิ์ก็คือคนดี ก็เพราะจิตของเขาบริสุทธิ์ผ่องแผ้ว เพราะเหตุนั้นแหละภิกษุตังหลาย พวกท่านทุกคนควรพิจารณาจิตตั๋วเองอยู่เนืองๆ บ่อยๆ จิตนี้เศร้าหมองด้วยราคะ โทสะ โมหะ มาตลอดกาลนานแสนไกล เนื้อความในภาษิตตี้แป๋มาเนี่ย ก็มาเยียะหื้อเฮาได้กึ๊ดว่า จิตเป๋นสภาพตี้ถาวรมั่นคง ย่อมทรงความบริสุทธิ์ก็ดี ความบ่บริสุทธิ์ก็ดีไว้เมินนาน แล้วก็เป๋นส่วนตี้ศักดิ์สิทธิ์ยิ่งกว่าสิ่งต่างๆ ในบรรดาตี้โลกมีเนี่ย แต่หมู่ตี้นิยมยึดถือต๋ำราในอภิธรรมปิฎกก็แสดงว่า จิตเกิดดับอยู่เสมอ จิตเป๋นดวงชวนะ บ่คงตี้อยู่ได้ ก็กลับเป๋นเรื่องตี้เหลวแหลกไปแถม บ่เป๋นตี้ตั้งแห่งความบริสุทธิ์เศร้าหมอง ได้ดับไปแล้ว ความบริสุทธิ์ความเศร้าหมองนั้นก็ดับไปโดยเป๋นขณะขณะไปนะ เกิดดับ เกิดดับเป๋นขณะขณะ แต่ในตางพระสูตรเปิ้นว่า จิตเกิดดับบ่มี ใจ๊กิริยาจิตเป๋นวิมุตติกับวิโมกข์ แปลว่าหลุดป๊นเต้าอั้นน่ะ จิตเป๋นนามธรรมบ่ปรากฏรูปร่าง สิ่งใดเกิดดับได้ สิ่งใดเกิดได้ สิ่งนั้นก็ดับได้ สิ่งนั้นต้องแสดงตั๋วหื้อปรากฏเป๋นรูปร่างในวิถีตางตึงหก คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ มโนทวาร แล้วก็ตางตึงหกนี้ เป๋นเครื่องมือของจิตสำหรับฮับอารมณ์ภายนอก บ่ใจ้สำหรับดูจิต ตรวจตราจิตภายใน จิตรูปร่างเป๋นอย่างใด ก็ฮู้ว่ามันดับ มันเกิด มันดับ นะ ต้องมีผู้ฮู้หันจิตแถมอย่างนึ่ง จิตกลับเป๋นสิ่งตี้ถูกฮู้ ถูกตรวจ จิตก็เป๋นผู้ฮู้อยู่แล้ว บ่มีอะหยังตี้จะเอามาเป๋นผู้ฮู้จิตแถม จิตนี่เป๋นตั๋วธรรมแต๊ เมื่อได้ความบริสุทธิ์เถิงขีดสุด ป๊นจากกิเลส นะ สงบ เหมือนน้ำตี้ลงสู่เส้นระดับราบ ฮ้องว่าสันติธรรม หรือว่านิพพานธรรม จิตบ่มีก๋านเกิดดับ เกิดดับแต่อารมณ์ของจิตตี้เข้ามาโดยวิถีตางเวทนา สัญญา สังขาร เป๋นกิริยากรรมของจิต หรือพลังงานของจิตเต้าอั้น กิริยากรรมทุกอย่างย่อมเกิดดับ แล้วก็ธรรมชาติจิตมีความบริสุทธิ์อยู่เป๋นเดิมอยู่แล้ว กิเลสเครื่องมัวหมองเศร้าหมองเกิดเสริมเข้าไปภายหลัง ก็เลยมีความสามารถตี้จะกำจัดเข้าเถิงความบริสุทธิ์ได้ เหมือนผ้าตี้สะอาด แต่เมื่อเอาไปใจ๊ก็มีสิ่งสกปรก มีมลทินมาจับ ทำหื้อเศร้าหมอง เมื่อเฮาซัก ทำความสะอาด เอาไปซัก ผ้านั้นก็สะอาดนะ อันเนี้ยมีลักษณะเหมือนเดิม น้ำธรรมชาติของมันนี่ก็สะอาดเนาะ แต่เมื่อถูกแปรรูปเนาะ เอาไปเป๋นน้ำหอมน้ำหวาน เอาทำหื้อมันเหม็นก็ได้ หมดรูปไปนะ หมดรูปความสะอาดบริสุทธิ์ไป เมื่อเอาน้ำนั้นมากลั่นนะ มากลั่น กลั่น กลั่น อย่างเฮาน้ำเดิมเนี่ย น้ำสกปรก อย่างตี้ป้าป้ากิ๋นนี่ น้ำปิงนั่นเหรอ คนกรุงเทพฯ ก็กิ๋นน้ำเจ้าพระยานั่นนะ ดูดเอามา ก็เอามากลั่น กลั่น กลั่น เป๋นน้ำสะอาด น้ำสะอาดเอามาใจ๊ล้างถ้วยล้างหยัง ไหลลงไป สกปรกหมด สกปรกก็ลงไปแม่น้ำ ดูดมาแถม เนี่ย จิตเฮาก็อย่างเดียวกั๋น เดิมแต๊เนี่ย เปิ้นสะอาด จิตเดิมนะ แต่เมื่อแปรรูปมาโดนกิเลสทำหื้อเศร้าหมองไป ก็เหมือนน้ำนะ เอาแป๋งน้ำหอมก็ได้ เอาหมักหมมหื้อมันเหม็น เอามาเนี่ยจะได้ เมื่อเอามากลั่นกรองได้ตี้แล้วก็ยังความบริสุทธิ์เหมือนเดิม เป๋นน้ำสะอาดบริสุทธิ์ จิตของเฮาก็ฉันนั้นเนาะ ศรัทธาญาติโยมต้านตังหลาย พอเวลาแล้วก็ตี 3 กับ 55 นาที ก็เดี๋ยวเฮามาว่าต่อ ปะเลอะปะเตอ อู้จ๋นแจ้งปู้นก็ยังบ่จบเตื้อ ศรัทธาญาติโยมม่อนบ่จะต๋าย เมื่อเจ๊าอย่างเงี้ย มันบ่กดดันเวลาดี แต่เดี๋ยวเฮามาอู้ต่อเนาะ นะ ศรัทธาญาติโยม ต๋อนนี้ก็พักช่วงหื้อญาติโยมเขาลองโทรมาก่อย ใผตี้ลุกมาแล้ว จะมีส่วนร่วม โทรมาแจ้งผลก๋านฮับฟัง ฟังสถานีไหนคลื่นใดเนาะ ก็แจ้งเข้ามาก่อน เปลี่ยนบรรยากาศนะ เปลี่ยนบรรยากาศ กั๋นเดี๋ยวเฮาก็ไปปะกั๋นแถมช่วงตี๋ 4 เถิงตี๋ 5 ตี๋ 5 เถิง 6 โมงก็อยู่ตวยกั๋นแถม วันนี้วันจันทร์นี่ฟังต้านพระครูสังวรศิลาภิรักษ์ แล้วก็แจ้งญาติโยมล่วงหน้าไว้ว่า วันปุ๊ดนี่อาตมาบ่ได้อยู่ตึงภาคเจ๊าภาคบ่าย ก็อาจจะนิมนต์ต้านพระครูสุเมธมาวันพฤหัสเหียอี้เนาะ นะ เดี๋ยวผ่อเวลากำก่อน เพราะว่าพอดีงานขาวดำญาติตี้เจียงฮาย เวียงป่าเป้า ญาติเปิ้นจะเผาวันปุ๊ด ขออภัย เผาวันปุ๊ด ก็บางทีว่าจะไปวันนี้วันพูก เออ วิทยุก็ละบ่ได้ ก๋านตังเฟซก็มี ไปวันเสีย ไปแล้วก็ปิ๊กเนาะ บ่หื้อเสียก๋านเสียงาน แต่ว่าต้องออกเจ๊าหน่อยนี่นะ ออกวัดก็ประมาณตี 5 นี่ได้ออกวัดไปละ ไปเวียงป่าเป้า ไปเผาศพญาติ แล้วก็ปิ๊กมา ญาติกานัญจะสังคโห สงเคราะห์ญาติเนาะ ญาติโยมต้านตังหลาย 0998366322 อ้าว คนเฒ่าตะกี้โทรมาก่อนเวลาคน ต้านยังบ่ออกเตื้อวะ แม่โทรกี่โมง โทร 2 โมง 40 ก็ไปออกหยังเตื้อเนาะ ออก 3 โมงก่อนนี่นะ เจริญปอน ไหว้สาครับ หลวงปู่ อ้าว จากตังใด จากแม่ปูคาครับ โอ้ แม่ปูคาเนาะ ครับผม ฟังชัดเจนดีก่อ ชัดเจนนะครับ ก่อนนั้น เปรียบเทียบปอเข้าใจ๋เนาะ อย่างน้ำเนี่ย จิตเฮาอะ จิตเดิมก็เหมือนน้ำเนี่ยก่ะเนาะ ครับ จิตมันก็เหมือนน้ำนะครับ เออ จิตเดิมก็สะอาดผ่องใสอะ โอ้โห จิตพระครูกับผมมันตรงกั๋น ก็ตี้ว่าอยากหื้อพระครูอู้เรื่องผีมนุษย์เนี่ย มันตรงกั๋น อ๋อ จั๊บปอดีก่ะ จั๊บปอดี มนุษย์สะมนุษย์โสเนี่ย ผีมนุษย์เนี่ย เข้าท่าบ่ เข้าท่ามนุษย์ ตี้โต ตี้โตอย่างนี้นะ นั่นน่ะ นั่นน่ะก่ะ มนุษย์เตวดา มนุษย์เปรต ตรงพอดีบ่ ตรง จิตกับจิตเนี่ยมันพลังจิต เออ นั่นก่ะ บ่ได้นัดหมายกั๋นแหละ มันได้นัดหมายแต๊นะ นี่ของแต๊เลยนะ เออ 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 ไม่อยากลุกกับเจ้าอย่างนี้หรอก เออ มันยังคลื่นวิทยุนี่ก่ะ คลื่นวิทยุถ้ามันแฮงมันก็ชัดอะก่ะ ครับผม มันเจ๊ามันแฮงดีหล่อ สถานีมันเหมือนจิตคนเฮาน่ะ ลุกมามันก็กึ๊ดไปเลย เจ๊านี่มันนิ่ง ครับผม โอ้ จิตตรงกั๋นมันอยู่ไหนดึง โอ้ มันดึงแน่นอนก่ะ มันดึงแน่นอน มันสร้างร่วมมากั๋นเนาะ เออ เออ อันนี้แน่นอนก่ะ ยินดีเน่อ ป้อหนาน ครับผม ป้อหนานปูคา สาธุ ปูคา ครับ สันก๋ำแปง เจริญปอน อู้ดังแถมหน้อย เสียงเบาแว้ ยาย ยายอยู่ไหน โอ้ ป้อมได้ยินแหละ อู้ดังแถมหน้อยอะ เอาโทรศัพท์ใก้ๆ ปาก เมืองฝาง เออ อั้นก่ะ เมืองฝางบ้านหยังแม่ บ้านแจ้งหัวรินฝางเจ้า เออ แจ้งหัวรินเมืองฝางนี่ก่ะ ได้ยินถี่แหมหน้อยอะ เจ้า ลูกเจ้าเหมือนกั๋นเนาะ โอ้ เจ้าลุกขวา เจ้าลุกมาปด 3 โมง 50 แล้ว เออ นั่น ตื่น ลุกมาโทรอย่างเดียวเอ้ยเต๊อะเนาะ เจ้า เออ ยินดีเน่อ เจ้า คนเฒ่าเนาะ เปิ้นใค่โทร ลุกมาก็โทรเลย ให้ลุกใหม่นะก็อู้อุ่มอ่ำอุ่มอ่ำ ฮับลุกใหม่อะ เจริญปอน นั่น อันนี้ก็เบาไปแหมแล้ว เสียงเบาไปแหมแล้ว เจริญปอน จากตังใด วังสวนกล้วย โอ้ แม่สีทอนน่ะ อ๋อ แม่สีทอน ฟังคลื่นหยังนี่ แม่สีทอน ฮะ 98 กะ 98.75 กะ เมื่อคืนก็ฟังบ้านแป้นกะ 96.25 บ้านแป้นเรดิโอ เมื่อคืนนะ อ๋อ เออ ไหลเอาก่า ไหลเซาะเอาก่า ไหลเอาก่า ไหลเซาะหาเอาก่า จับก็ฟัง เออ จับปอดีก็ฟัง เมื่อคืนบ้านแป้น บ้านเฮานี่ได้หมด เออ เป๋นหยังฮะ สุขภาพบ่ดี โมทนา เออ จับปอดี เออ เออ เมื่อเจ๊าก็อยู่ตี้นี่ เอาสีหมายไว้ เมื่อคืนก็อยู่ตี้นี่ เอาสีหมายไว้ นี่ก่ะ เออ ยินดีเน่อ แม่สีทอน ยินดี เสียงแม่เบาตวย สายอื่นมันย้นตวย อู้กั๋นคนน้อย เจริญปอน เจ้า ไหว้สาเจ้า น่ะ แม่มาวเปิ้นยังดังอะ อันนั้นเปิ้นดังกะ เนาะ ก็ไปดังเนี่ยก็ เฮาเร่ง เปิ้นก็แก้วหูเปิ้นจะแตกเนี่ย เบาอะ เบาแก้วหูเปิ้นจะแตกอะ แล้วเปิ้นอู้เบาแล้ว ก็ยังว่า หาสาเหตุไม่เจอ ใช่ยัง นั่นกะ เออ อย่าไปเงียบมันหยังกะ อู้ไปหื้อมันเสี้ยงๆ กะ อู้ติ๊กๆ กะ โทรติดแล้ว มันยังอู้หยังกะ มันตื่นน่ะ อ่า โมทนา จ้างอู้หยังก็วาง สวัสดี เจริญปอน ไหว้สาเจ้านะพระครู โอ้ แม่จันยังดังเหรอ กี้ใช้สูบสาบอู้นะเนาะ สูบสาบ เปิดลำโพงกะหา ก็เปิดนะ เฮาก็เปิดนะ กะระดับเต้ากั๋นหมดน่ะ ก็แม่อุ้ยปุ้นน่ะ เออ มันเกี่ยวกั๋นนะ แม่ตังปุ้นมันเกี่ยวกั๋น อ๋อ มันอยู่เป้ ตังปุ้นถ้าเปิ้นเปิดก็ได้ยิน ความแก่นี่มีใผใค่ได้ มันก็ตึงจ๋ำเป๋นได้เอา โอ้ ก็แน่นอนได้ตึงวัน มะม่วงแล้วกะ อย่างมะม่วงมันแก่ตึงวันเนาะ กล้วย แก่ก็อีหล่นแล้วนะ อย่างกล้วยเนี่ย อย่างกล้วยเอามา ไปใจ๊สวนก็มันก่ำลังเป๋นปี๋อยู่อะ ก็เดี๋ยวละออกเป๋นเครือละ ก็เดี๋ยวมีละ ตัดปี๋ออกก็แล้วแก่ไปแก่ไปอะ เดี๋ยวสุกเตี้ยละนี่ บำรุงอย่างใด หนังมันก็ตึงเหี่ยว ผมมันก็ตึงงอก โอ้ ฝืนธรรมชาติมันได้เหรอ เขี้ยวก็หล่อนเนอะ จ๋ำเป๋นยอมรับแต่โดยดี ยอมรับโดยดุษฎีไปเลย ปริญญาที่ไม่เรียนก็ได้รับอะ ปริญญาความแก่ มันตึงมีใผหลีกพ้นสักคนอะนะ ปริญญาชีวิตเนาะ เจ้า โมทนา เจ้า ไหว้สาเจ้า สาธุ ช่วงตี้อยู่ก็มีก๋ำลังใจ๋ ทำกั๋นไปนะ เจริญปอน ไหว้สาเจ้า โทรจากตังใด โทรจากห้วยโจ้ อ๋อ ห้วยโจ้ จอมตองนี้ เจ้า อ๋อ ได้ยินถี่ก่อ ห้วยโจ้ ได้ยินเจ้า 98 ได้ยินชัดมา 2-3 วันละ 98.75 กะ เจ้า โอ้ ถ้าห้วยโจ้ได้ยินกับบ้านอุ้ยล่าเขาหมู่นั้นได้ยินหมดอะกา เจ้า ได้ยินหมดอะเจ้า โอ้ เปิ้นได้ยินนี่ก็ดีใจ๋แล้วเนาะ เจ้า ง่อมขนาดเลย ง่อมก็ฟังกั๋น ช่วงบ่ได้ยินนั่นแหละ หมู่ฮู้มันงอกอยู่ในกับหมู่ เป๋นหยัง อดเอาแหมสักเดือนนี้ก็ดีละ เดือนนี้ก็ได้ยินถี่ละนะ เจ้า ฟังอยู่เน่อ ฟังตึงวัน แต่บ่ได้โทร อ๋อ ห้วยโจ้ โทรมันบ่ติด บ้านแม่เพ็งเขา แม่พินเขาน่ะกะ เจ้า แม่เพ็ง เจ้า แม่พิน ไหว้สา เจ้า สาธุ แม่อุ๊ยเพ็งเขาอะ แม่พินเขาอะ บ้านห้วยโจ้น่ะ เจริญปอน เจ้า ฟังเน่อ อ้าว เจ้า นี่โทรจากตังใด โทรจากสารภีชัยสถาน อ๋อ สารภีชัยสถาน เจ้า บ้านเดียวกับแม่บุญปัน บ้านเดียวกั๋นกะ เจ้า บ้านเดียวกับฟังก็ถามกั๋น ก็น่ะกะ โทรก็แล้วก็ โทรหากั๋น โทรก็ยังไม่ซ้อนเจ้า ใกล้ๆ กั๋นนะ บอกหื้อกั๋นก่ะ ถ้าเขาไล่เซาะหาบ่ปะก็ไล่หื้อกั๋น บอกหื้อกั๋นน่ะแม่ มาฟังตี้นี่เน่อ ยะ ตี 3 บ่าย 3 เองนะ ฟังเรื่องนี้ เออ หายกำเนาะ หายไปกับเฮาเซาะปะนี่ เฮาเซาะหาอันร้านปะนี่ เดี๋ยวเซาะปะเดี๋ยว เออ เนาะ โต คนเฒ่านี่เซาะปะนี่มันแจ่มให้มันดีเนี่ย จ่มหื้อลูกหื้อหลาน จ่มเนาะ โต วิทยุหายอะ เสียงหายไปไหนอะเนาะ เออ เดี๋ยวนี้ได้ฟังแล้ว ได้ยินแล้ว จุ่มอกจุ่มใจ๋แล้วเนาะ อยู่ดีมีสุข อยู่ดีมีสุข อันนี้สารภี เจริญปอน เจริญปอน กราบไหว้สาท่านพระครู เอ้า สารภีมา ป้อบุญมีเมืองก๋างไปฮู้นี่ ครับ ป้อบุญมีลูกเจ้าเหมือนกั๋นแต๊ โอ้ ถึงเวลามันต้องตื่นแล้วครับ อันกะ ครับ แต่ว่านี่ฮู้ข่าวจ๋อมตองฝนตกขนาดเนี่ย โอ้ เดี๋ยวก็ลงก็คือลุง นั่นกะ ครับ โอ้ ก็ใก้นี่ยังเอามาตังดอยหล่อไปพ่องฮะ เพราะว่าคืนเนี่ยมันตกไปเรียกว่าปักต้นตัน ไปเดี๋ยวนี้นะ ครับ โอ้ ดอยหล่อมีแต่วันซืนเด้อกะ แต่ว่าดักแซบ แต่วันซืนนี่ตกหนัก แต่ว่ามีหอ โอ้ เห็ดถอบบ้านเมืองก๋างไม่ได้ออกอะ เห็ด ก๋ำลังบอก เห็ดถอบ โอ้ ไปเซาะเห็ดใบกะ กิ๋นเห็ดใบอะ เห็ดหน่วยนี่นักละ เดี๋ยวนี้นะ ครับ เห็ดไข่หั้น ครับ ไข่เหลือง เห็ดลมมันจะออกมาละกะเนาะ ลงมันแล้วเมืองก๋างลอยมานัก โอ้ แน่นอนกะ นี่ท่านถอนนั่นกะ ก๋ำลังลงนะ เออ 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 ปากตางหั้นนะ จะเริ่ม โถ่ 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 จะเริ่มแล้วครับ เปิ้นถึงเอามาส่วยหิมมาหล่อ มาล้างส่วยเต็มหิมมาเนาะ เหมาะเนาะ เหมาะ ท่านเนาะ โอ้ นึ่งกับน้ำพริกก็ลำ แก๋งก็ลำ นั่นกะ ครับ กิ๋นต๋ามธรรมชาติ โมทนา ครับ กราบไหว้สา สาธุ พ่องก็เอาแป๋งเห็ดส้มนี่เนาะ เอามานึ่งมาหมก เจริญปอน เจริญปอน ติดแล้วเน้อ ติดแล้วเน้อ ครับ ไหว้สา โอ้ ท่านพระครู พอจะกดวางเนี่ย บ่บุญตัน มือเปิ้น เนาะ มือ เนาะ นิ้ว มันก๋ำลังลุก โอ้ ลุกเอา นิ้วปอจ้ำปิดแล้วนะนี่ ปอจะฮับสายต่อเนี่ย กดกระด้างไว้เนี่ยเนาะ ฟังเพิ่น เออ ถ้ายกมือก็แปลว่าหลุดแล้วนะเดี๋ยวนี้ เออ ชัดเจนดีเนาะ ครับ ชัดเจนดีเนี่ย 103.50 ก๋ำลังใจ๋นะท่านเน้อ โมทนา เหนียวแน่นอน วัน สาธุ 103 นี่ป้นละ เถิง 7 โมงปู้นละ ฟังอิ่ม ฟังเต๋มเลยอะ อนุโมทนา เจริญปอน ฮับเถิง 4 โมง 14 ไหว้สาเจ้า 15 ท่านพระครู 4 โมง เจ้า 15 เกตกะลาม เจ้า ฟัง แม่จันติ๊บ เจ้า สวดมนต์เจ้า แม่จันติ๊บ เกตกะลาม ในเมืองฝนตกพ่องก่อ ตกป๊อกแป๊กป๊อกแป๊กกั๋นเดียวอะนะเจ้า ปกปักปกปัก วันนี้ได้จะตกหนักละวันนี้นะ เจ้า แล้วก็ฟ้ากะลึ่งกะลึ่ง ก็นั่นกะ ฟ้ากะลาก็ตกหนักๆ โอ้ เจ้า ดับความฮ้อนไปเนาะ เจ้า มันตึงจะตกแล้วแม่ มันตึงฟังละนะ เข้าเดือน 9 แฮมแล้วนะ เจ้า เดือน 9 แฮม เดือน 10 ออกมานี่ตึงฟังแล้ว ปะโธ่ ห้ามตึงได้แล้ว เจ้า เดือน 9 แฮมแล้วเนี่ย งานอินทิขินแล้วไปแล้วนี่มันตึงตกแล้ว เจ้า โมทนาเน้อ เจ้า เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า จะฮับไปเถิง 4 โมง 15 ก็ยังเหนียวแน่นกั๋นอยู่ดูนี่ โอ้ ผมได้อู้คนเดียวดูนี่ เจริญปอน เป๋นตาบุญนะ 103.50 ได้ยิน เป๋นตาบุญ กราบไหว้สาเจ้า เป๋นตาบุญกะ ก็บุญแต๊ บุญแต๊ อร่อยหน่อยก็บ่ปะตึงว่า ก็มาปะนี่แล้วอยู่ตี้ไหนนี่ หึ แม่ว่างนาทราย โอ้ เจ้า ก็วันนั้นก็โทรมาหาเฮาดู แต่ว่าวันซืนก็โทรมาเหรอ เจ้า ได้ยิน นั่นแหละ ช่องเดียวเอี้ย คืนเดียวเอี้ย แม่ว่าง นาทราย เจ้า ใจ๋เย็นๆ แหมสักหว่างก็ได้ยินแล้ว 98.75 เจ้า ใค่เจ้าเซาะต่อหา เออเว้ย จับตี้ไหนก็ฟังตี้หั้นนะกะ เจ้า คนตี้เปิ้นจ้างไหล เปิ้นตึงไหลเซาะหาลูก เซาะหาจ้ะ โอ้ แม่วาง บ่ได้ยินนะ แม่วางนาทราย อยู่ดีมีสุข เจ้า กราบไหว้สาท่านพระครูเด้อ สาธุ แม่วางนาทราย ลี้ปู้นนะนี่ ลี้ปู้นนะเนี่ย 103.50 ว่ะ อยู่เมืองลี้ เมืองลี้เจ้าวะ เมืองลี้เจ้าวะ 099 836 6322 อ้าว ฮับสาย เจริญปอน นมัสการเจ้า จากหลังการแม่สาว อ้าว เจ้า หลังกาดมาแล้ว ว่าจะได้ เจ้า โอ้ เย็นดีแล้วเนาะเจ้า ตี้เมืองฝาง เย็นดีแล้วเนาะ ปู้นกะ ฝนตกหนักแล้วก็ อ๋อ ปอดีอยู่ ปอแฮปอดี ปอจุ่ม เจ้า ค่อยๆ กั๋นหมดแล้วเนาะ ตางฝางก็ตกยาวๆ กั๋นอยู่ เออ 60-70% เปอร์เซ็นต์ ก๋ำลังใจ๋นะเจ้า โมทนา นมัสการเจ้า สาธุ เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู เอ้า มาแล้ว ตั๋วจ้วยมาแล้ว มา จะไปเติมน้ำก่อน จับปอดี จับปอดี เจ้า ฟังชัดดีเนอะท่านพระครูเนอะ ฟังตี้ไหน แม่สายพิณ ฟัง คลื่นหยัง 104 เจ้า 104 ก็ได้ 103 ก็ได้เนาะ เจ้า 103 เจ้า เจ้า 103 แดนดินไล่ได้ก่อ แดนดินถิ่นล้านนา แม่ตึ้มไหลไปเจ้า แม่ อ๋อ แม่ฟัง กั๋วหาย เก่าเนี่ยเจ้า กั๋วหายเนาะ กั๋วหาย แล้วเกี่ยวกับหาย เจ้าหาย เอา เออ สายไฟเขาซุกเขาหล่อนไป เออ อ่ะ เดี๋ยวจะไปเติมน้ำอุ่นก่อน แม่สายพิณ เอาจิกจ้องก้องคำเนาะ เจ้า พระธาตุ แล้วไปแล้วก่อบ้านแม่ แล้วไปแล้วเจ้า แปดค่ำขึ้นบนดอยเจ้า เดือนเก้าเป็งนี่เนี่ย หลุมไปเจ้า สรงน้ำพระธาตุหลุมนี่เจ้า อ๋อ ผูกฮือนี่นะ อันแล้วไปแล้วเหรอ โอ้ แล้วไปแล้วบ่ เจ้า เดือนเก้าออกแปดค่ำขึ้นบนดอยจิกจ้องปู้นเจ้า น่ะ อันเดือนเก้าเป็งนี่ เก้าเป็งนี่ ทำตี้หลุมนี่ เออ เจ้า เอ้า ตรงซ่านแห่งนี้เหียสักกำ ก็ได้จะไปเติมน้ำก่อน ตั๋วจ้วยเลย เอาเลย เปล่งออกจากจิต จิตออกจากใจ๋ ผิดพลาดจะใดอภัยจิมเน้อ ความฮู้บ่นัก บ่ได้เฮียนสูง บ่ได้บำรุงนมหวานนมเปรี้ยวเจ้า ตรงซ่านดอนใจ๋ ดินแดนแห่งนี้ ได้ฟังสถานี ตี้วัดดอยน้อยดอยหล่อ เป๋นคลื่นสีขาว เพื่อชาวประชาแต๊เนาะ ขอเจิญคุณแม่คุณป้อ ฟังกั๋นเต๊อะหนอ ม่วนอกม่วนใจ๋ วัดปากตางเจริญ เพลิดเพลินหัวใจ๋ บ่มีตางใด จะดังฟังชัดเลยเนาะ พระครูบรรยง คู่คนเปิ้นปากั๋นรอ สถานีดอยน้อยดอยหล่อ เป๋นตี้เกิดก่อสติปัญญา หลักสัจธรรมท่านนำมาสอน ชินบัญชร สัมมาสัมพุทธเจ้า เพื่อหื้อปลดปลง รักโลภโกรธหลงบางเบา บ่มีสุขใดในเต้า สุขใจ๋หมู่เฮา ตึงเจ๊าตึงแลง ตี้คลื่น FM ฟังเป๋นประจ๋ำ เสียงน้ำเสียงธรรม ดังก้องกังวานเถิงตี้ ป้อนั้นอาคม ป้อมีสาระกำดี จะขอจดจ๋ำไว้นี่ นั้นเป๋นของดีมีไว้หมู่เฮา ขอขอบคุณท่านพระอาจารย์ เสียงน้ำเสียงธรรม ตี้ดังเถิงบ้านตงซาน เกยได้ฮ่วมบุญ จะขอเป๋นทุนยาวนาน าน น้ำธรรมกำสอนของต้าน จะขอน้อมจ๋ำไว้นำหนตาง ขอขอบคุณต้านพระอาจ๋ารย์ เสียงน้ำเสียงธรรม ตี้ดังเถิงบ้านต้งซาน เกยได้ฮ่วมบุญ จะขอเป๋นทุนยาวนาน น้ำธรรมกำสอนของต้าน จะขอน้อมจ๋ำไว้นำหนตาง ขอบคุณจัดนักเน่อต้านพระครู ตี้หื้อน้ำธรรมกำสอนกู้ค่ำกู้เจ๊า ได้หายโศกเศร้าตึงวันเน่อเจ้าเน่อ เอาแล้ว จบปอดีเนาะ เจ้า โอ้ กราบไหว้สาเจ้า เจ้าตังฟังชัดดี ก๋ำลังใจ๋ตวย เติมน้ำก่อน เติมน้ำก่อน พักหายอิดก่อน เอา เอาเต้าอี้ก่อนเน่อ ญาติโยม ปอเวลา พักสาย สายตี้โทรบ่ตันก็เอาไว้ช่วงตี้สอง บ่เป๋นหยังเนาะ ต๋อนนี้เวลา 4 โมงกับ 18 นาที ตี 4 กับ 18 นาที สายตี้นึ่งโทรเข้ามาตะกี้ก็ แม่ปูคา แม่ปูคาสันก๋ำแปง ฟัง 104.50 สายตี้สองก็ อันนี้แจ่งหัวรินเมืองฝาง สายตี้สามวังสวนกล้วย แม่ศรีธร ปันวารี วังสวนกล้วย น้ำดิบป่าซางบ่ไก๋กั๋น คนหลายน้ำเนี่ย สายตี้สี่ก็แม่มาว ฝาง สายตี้ห้าห้วยโจ้ จอมตอง สายตี้หกสารภี ชัยสถาน สายตี้เจ็ดป้อบุญมี เมืองก๋าง จอมตอง สายตี้แปดแม่จันติ๊บ เกตการาม สายตี้เก้าแม่วาง นาซาย เมืองลี้ สายตี้ 10 หลังกาดแม่สาว อำเภอแม่อาย สายสุดท้ายแม่สายพิณ บ้านต้งซาน เมืองปาน เอาละ ญาติโยมต้านตังหลายก็มาฟังธรรมะต่อ โทรบ่ตันบ่เป๋นหยัง เอาไว้กำเดียวชั่วโมงตี้สอง ก็อยู่ตวยกั๋น วันนี้วันจันทร์ก็ 104 ก็ยังอยู่ตวยกั๋นอยู่นะ เถิง 6 โมงเนาะ ลวดตึง CM77 จันทร์ ก๋าน ผัด ศุกร์เนาะ 104 ก็อยู่ตวยกั๋นเถิง 6 โมงไปเลย ช่วง 5 โมงเถิง 6 โมงจะเป๋นพระเจ้า 500 จาติเนาะ ก็เดี๋ยวเฮาไปฟังกั๋น พระเจ้า 500 จาติ ช่วงตี 5 เถิง 6 โมง พร้อมกับเครือข่ายวิทยุคลื่นสีขาว ตังเวียงป่าเป้า ตังเมืองน่าน ตังพะเยา ตังเมืองลี้ ตังวัดจันทร์ แม่แจ่มเนาะ หลายๆ คลื่นตวยกั๋น พร้อมกั๋น ตี 5 เป๋นต้นไป โลกมนุษย์เป๋นโลกแห่งก๋านสร้างความดี เป๋นโลกแห่งก๋านสร้างบารมี เมื่อเฮามีโอกาสได้เกิดมาเป๋นมนุษย์ ได้ก๋ายความเป๋นมนุษย์ เฮาก็จะต้องใจ๊เวลาตี้มีอยู่เนี่ยหื้อคุ้มค่า หื้อเกิดประโยชน์นักตี้สุด หื้อสมกับความยากกว่าตี้จะได้อัตภาพร่างก๋ายนี้มา เฮาก็ใจ๊ร่างก๋ายของเฮานี่ไปตังดี ปาสังขารร่างก๋ายเฮามาตังดี เอามากราบมาไหว้เนาะ เอามานั่งสมาธิ เอามาสวดมนต์ เอามาฟังธรรมนะ ด้วยก๋านทำความดีหื้อเถิงพร้อม ละเว้นความชั่วตังหลาย เหมือนกับก๋องคาราวานป้อก๊าตี้มีทรัพย์นัก ตี้ละเว้นหนตางอันเปลี่ยวน่ากั๋ว เพราะว่าภัยบนหนตางชีวิตในสังสารวัฏมีอันตรายทุกย่างก้าว ถ้าหากว่าเผลอทำผิดพลาดไป แม้เพียงเล็กน้อย พลั้งเผลอไปก็ไปอบายได้เหมือนกั๋น ถ้าจะหื้อปลอดภัยชีวิตในวัฏสงสารเนี่ย จะหื้อปลอดภัย จะหื้อมีความมั่นใจ๋ ก็จะต้องงดเว้นจากบาปอกุศลตังหลายตึงหมดตึงมวล นะ โดยย่อก็อย่างญาติโยมเขาทำอะ ตาน ศีล ภาวนา โดยเฉพาะก๋านภาวนานี่อาตมาตึงเน้นแต๊ๆ เน่อ นะ เมื่อเจ๊ามาอย่างเงี้ย เฮาทำ ค่ำมาเฮาปฏิบัติ เป๋นหัวใจ๋เน่อ ญาติโยมเน่อ ทำกั๋น คนใดแม้ยังบ่ได้ทำความชั่ว บ่ได้หมายความว่าคนนั้นเป๋นคนดีสมบูรณ์เตื้อนะ ความชั่วไม่มี ความดีไม่ปรากฏเนี่ย ก็ยังอยู่บ่ดายบ่ดาย ก็ยังบ่ใจ้เป๋นคนสมบูรณ์เตื้อนะ เนาะ เพียงบ่ได้ทำความชั่วเพิ่มขึ้นเต้าอั้นนะ แต่บ่ได้ทำความดี บ่ได้บำเพ็ญอะหยังเลย บ่ได้บำเพ็ญประโยชน์อะหยังกับตั๋วเก่า กับคนอื่น กับสังคมเลย อยู่เฉยๆ อะ อันนี้ก็ยังบ่ใจ้ถือว่าเป๋นคนดีเตื้อ เมื่อได้ลงมือทำ ได้ปฏิบัติ ถึงจะได้จื้อว่าเป๋นคนดีโดยสมบูรณ์ เพราะได้ละเว้นจากความชั่วตังหลาย ตั้งใจ๋ทำความดีหื้อถึงพร้อม แต่ถ้าจะหื้อดีพร้อมก็ต้องดีขึ้นไป ดีอย่างใดดีขึ้นไป ดีโดยสมบูรณ์ ดีอย่างใด ดีตี้สุด ดีแบบสุดยอดอะ ก็คือแป๋งใจ๋ของเฮาหื้อสะอาดผ่องใสนี่ คือต้องทำครบเลย ละดีทำชั่ว ทำใจ๋หื้อสะอาดบริสุทธิ์ผ่องใส เนาะ ญาติโยมเนาะ ในจีวิตประจ๋ำวันของเฮานี่ ถ้าเฮาได้เอาหลักนี้มาใจ๊ในก๋านดำเนินจีวิต ทุกเรื่องทุกอย่าง คือว่า บ่ว่าเฮาจะเยียะอะหยังอี้นะ เฮาจะพิจารณาไตร่ตรอง จีวิตเฮาก็จะมีความสุขความเจริญ แม้แต่เฮาจะได้จื้อว่าเป๋นคนดีคนนึ่งในสังคม แต่ถ้าพลาดไป ไปทำอะหยังเพียงเล็กน้อยก็ดี อาจจะทำหื้อประมาทชะล่าใจ๋ โอ้ เป๋นหยังอะ ตะอี้บ่ดาย กำว่าตะอี้บ่ดายนั่นนะ มันจะลุกลามนะ เกิดว่าเป๋นเพียงบาปเล็กๆ น้อยๆ มันเป๋นหยังอะ เนี่ย ใผตึ้มหัน เนี่ย คือชะล่าใจ๋เนาะ หลอกตั๋วเองบ่ได้ หลอกคนอื่นได้ เมื่อทำบ่อยๆ ครั้งแรกนี่กั๋วอยู่ อย่างโจ๋รน่ะ จะไปลักครัวเปิ้น มันจะไปทำครั้งแรกนี่มันสั่นยงยงยง มันกั๋วอย่า เนาะ เมินเข้า เมินเข้าละ ย่ามใจ๋ละ บ่กั๋วละ คนเฮาเวลาจะทำผิดนี่ มันหันตำรวจ หันอะหยังนี่มันกั๋ว แสดงอาก๋านน่ะ มีพิรุธ เมินเข้า เมินเข้า ย่ามใจ๋ ชะล่าใจ๋ ทำบ่อยๆ จ๋นเกย จ๋นชิน อันนี้บ่กั๋วละ บ่กั๋วบาปบุญคุณโทษ บ่กั๋วกฎหมาย บ่กั๋วหยังสักอย่างแล้วกั๋นนี่ เอาไปมาบ่กั๋วใจ๋ตั๋วเก่าแล้วกั๋นนี่ ฮึกเหิม สิ่งหมู่นี้นี่จะทำหื้อใจ๋เศร้าหมอง เป๋นมลทินของใจ๋ ส่งผลไปจ๋นเถิงขณะเมื่อยามละโลกไปแล้ว เหมือนผ้าขาวตี้มีจุดด่างจุดดำกระจายไปทั่ว ซึ่งเหมือนว่ามันเป๋นจุดน้อยๆ อย่างผ้าออกฮาเนี่ย ผ้าขาวเนี่ย มันออกฮา เป๋นจุด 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 แต่อย่าลืมว่าน้ำทีละหยด เมื่อตกลงมาในตุ่ม ก็ทำหื้อตุ่มเต๋มฉันใด บาปกรรมเพียงเล็กน้อย ก็อย่าได้ประมาท จะไปพอกพูน ต้องหมั่นชำระล้างซ่วย ใจ๋ของคนเฮาก็อย่างเดียวกั๋น เฮาตังหลายมาอาบน้ำฟังธรรม ก็เป๋นก๋านชำระล้างซ่วย เนาะ หื้อเฮากลายเป๋นคนตี้เป๋นคนดี เนาะ ห่างจากคนพาล เข้าหาบัณฑิต เนี่ย พระพุทธเจ้าพระองค์ปรารภเรื่องนี้ ได้ตักเตือนภิกษุหกรูป ฮ้องว่าพระฉัพพัคคีย์ พระฉัพพัคคีย์นี่มีหก ต๋นตวยกั๋น มีใผพ่อง มีพระเมตติยะ ภุมมชกะ อัสสชิ ปุณพพสุกะ บันทุกะ แล้วก็โลหิตกะ จื้อนี่จะจ๋ำยากหน้อยเนาะ เอาเป๋นว่าภิกษุหกรูปกั๋นแล้วกั๋น ภิกษุตึงหกรูปเนี่ย ถูกพระพุทธเจ้าตำหนิติเตื๋อนตักเตื๋อนเรื่องทำผิดวินัยเสมอๆ มันเป๋นหยังอะ เนี่ย ตี้บ่ได้ เนี่ย คือทำผิดวินัย แม้แต่เรื่องเล็กๆ น้อยๆ ตี้บ่ควรทำ ต้านตึงหกนี่ก็ทำ บ่สำรวมในบรรพชิต บ่ฮักษาหมู่สงฆ์ไว้ บ่ดำรงสหธรรมิก เปื้อนภิกษุเปิ้นก็เตื๋อนแล้วก็บอกแล้ว แต่ว่าตึงหกรูปนี่ดื้อเอาแต่ใจ๋ตั๋ว สร้างปัญหา พฤติกรรมนำไปสู่ความเสื่อมล่อแหลมต่ออบายภูมิ พุทธเจ้าก็เมตต๋าเนาะ กล่าวเตื๋อนว่า เออ ภิกษุตึงหกรูปนี่เน่อ พฤติกรรมของเธอเนี่ยจะนำซึ่งความเสื่อมนะ เหมือนพฤติกรรมของนกกระไน เป๋นจาใดนกกระไนก็ลองฟังต่อไป พระองค์ก็ตรัสเป๋นชาดกเรื่องนึ่ง จื้อชาดกว่า สตปตชาดก เป๋นเรื่องราวในอดีตของภิกษุหกรูปนี้ ก็คือพระฉัพพัคคีย์ ภิกษุตังหลายตึงหกรูปนี้นะ พระองค์ก็ยกเรื่องในอดีตมา บอกว่าภิกษุตังหลาย ในกรุงปาราณสีมีกระฎุมพีคนนึ่ง เมืองว่ากระฎุมปีเนาะ เวลาเฮาเตสน์ธรรมเมืองว่ากระฎุมปี แต่ว่าถ้าอู้หื้อถูกอะ กระฎุมพีเนี่ย ก็คือมีป้อจายคนนึ่งเป๋นคนมั่งคั่งเนาะ ก็ได้หื้อจาวชนบทคนนึ่งยืมเงินอยู่ 1,000 กหาปณะ หื้อเงินไปประกอบอาชีพก๋านก๊าก๋านขาย เมินไปเมินไป กระฎุมพีคนนี้เสียชีวิต ภรรยาก็ดูแลกิจก๋านแตน แล้วก็ติดต๋ามทวงหนี้ตี้ป้อจายคนนั้นยืมไป 1,000 กหาปณะ ลายของลูกหนี้ก็ออกนะ เป๋นชนบท ทีนี้เธอก็ ลายนี้ก็หื้อลูกบ่าว ซึ่งก่ำลังเป๋นวัยหนุ่มนะ ไปทวง เพราะเธอบ่ใค่สบายเต้าใด ลูกหนี้ก็อยู่ห่างไก๋ปอสมควรนะ ต้องใจ๊เวลาเมินในก๋านเดินทาง ระหว่างก๋านเดินทางก็ลูกบ่าวก็ป่วยก๋างตางอะนะ แล้วตั๋วเธอก็ป่วยตวยอะ อันนี้ลูกบ่าวก็เดินทางไป ตั๋วเธอก็ป่วยอยู่ตังหลัง ก่อนต๋าย ตั๋วเธอก็ห่วงทรัพย์ตี้หื้อลูกบ่าวไปทวง แล้วก็ห่วงลูกตวย ลูกก็บ่สบายตวย เดินทางไก๋ ทำหื้อใจ๋หมองนะ ใจ๋หมอง สิ้นใจ๋ต๋ายไปก็ไปเกิดเป๋นสุนัขจิ้งจอก ทีนี้เมื่อลูกบ่าวไปตวยทวงทรัพย์มาได้ ปิ๊กมาก็ต้องเดินลัดป่า ซึ่งตั๋วเก่าก็บ่เกยฮู้มาก่อนว่า ป่าดงพงไพรนี่เป๋นตี้อยู่ของโจ๋ร 500 ขณะตี้ก่ำลังเข้าสู่ตางเป๋นตางเปลี่ยวเนาะ หมาจิ้งจอกนี่ อันเป๋นแม่ คือคนต๋ายแล้วมันเกิดเลยลูก ญาติโยม จุติเลยนะ จุติคือต๋ายแล้วก็ปฏิสนธิคือต๋ายแล้วเกิดขึ้นเลย เออ อันนี้ไปเป๋นหมาจิ้งจอกนะ นี่ศรัทธาญาติโยม หลงอะเนาะ เออ โลภนี่เป๋นเปรต โขดนี่ตกมนรก ถ้าหลงนี่เป๋นเดรัจฉาน อันนี้หลงกะ ไปเป๋นหมาจิ้งจอก หมาจิ้งจอกอันเป๋นอดีตแม่ของตั๋วเก่า ก็ได้มาขวางตางดักอยู่ ยืนขวางตาง เอาตี๋นเขี่ยดิน เขี่ยดินเห่าหรอ หมายจะบอกว่าอันตรายมีตังหน้า แต่ลูกบ่าวนี่บ่เข้าใจ๋ บ่ได้เสลียวใจ๋ ซ้ำบ่ปอก็กึ๊ดว่าหมาตั๋วนี้มาขวางตางเฮาแล้วนี่ เปียไม้เปียก้อนดินก้อนหินขว้างไล่ หมาจิ้งจอกตั๋วนี้ อันเป๋นแม่ตี้ห่วงลูกบ่าวก็จ๋ำเป๋นต้องหลบหนีไป มานพหนุ่มนี่ก็เดินทางต่อ ทีนี้หันเสียนกกระไนตั๋วนึ่ง บินตรงมาแล้วก็ฮ้องเสียงดัง เขาก็เข้าใจ๋ว่านกตั๋วนี้เสียงม่วนดีเนาะ โอ้ นกตั๋วนี้เสียงม่วนไพเราะ คงจะเป๋นมงคลกับเฮา ก็เลยหยุด แล้วก็ยืนยกมือไหว้นกนี่นะ สาธุ แล้วก็เดินต่อไป อันตี้จริงเนี่ย นกตั๋วเนี้ยเป๋นนกสายลับ เป๋นนกตี้หมู่โจ๋รนี่บอกหื้อไปสอดแนม ว่ามีใผมา ใผไปใผมา แล้วก็จะไปบอกหื้อโจ๋ร หมู่โจ๋รก็ฮู้ว่ามานพหนุ่มนี่ไปทวงทรัพย์มาก็ต้องมีเงินนะเนาะ หมู่โจ๋รก็เลยซุ่มเลย ปากั๋นลุมจับตั๋วมานพหนุ่มนี่ ปาไปปบหัวหน้าโจ๋ร หัวหน้าโจ๋รนี่เป๋นโพธิสัตว์เจ้านะ ต้านผู้ฟัง โอ้ โพธิสัตว์เจ้าเฮานี่ บำเพ็งบารมีมาหลายอย่างเนาะ เป๋นสัพพะ ในจาตินี้โพธิสัตว์เจ้าเสวยจาติเป๋นหัวหน้าโจ๋ร โพธิสัตว์เจ้าก็ถามเถิงเหตุก๋ารณ์ก่อนตี้เขาจะโดนยับมาเนี่ย เกิดเหตุก๋ารณ์อย่างนั้นอย่างนี้ ก็เล่าหื้อฟังจ๋นครบหมด เมื่อฟังเรื่องราวตึงหมดโดยตลอด โพธิสัตว์เจ้าก็ฮู้ตันทีด้วยปัญญา ยากตี้จะหาใผมาเทียบได้ โพธิสัตว์เจ้านี่ก็บอกหื้อมานพหนุ่มนี่ว่า เจ้าหยังบ่ฮู้เรื่องฮู้ราวหยังเนี่ย นกตั๋วนี้เนี่ยเป๋นนกสายลับนะ เป๋นสายหื้อโจ๋รเนี่ยนะ นกตั๋วนี้อันตรายเน่อ เพราะจะนำตั๋วเจ้ามาสู่ความหายนะ แต่ตั๋วเจ้านี่ไปยกมือไหว้มันเสียแล้ว ส่วนหมาจิ้งจอกตั๋วนั้น ตี้เจ้าเอาไม้บุบ เอาบ่าหินขว้าง ก้อนดินขว้างขับไล่ไปนั้น หมาจิ้งจอกตั๋วนั้น เป๋นอดีตแม่ของเจ้าเน่อวะ นางมาเตือนภัยตี้จะเกิดกับเจ้า เพราะความห่วงใย ต๋อนนี้นางได้เสียชีวิตไปแล้ว แล้วก็มาเกิดเป๋นหมาจิ้งจอกนี้ละ เจ้าจงเอาทรัพย์ก้อนนี้ปิ๊กไปแล้วก็ขะใจ๋เฮ่งปิ๊กบ้าน ไปทำฌาปนกิจศพหื้อแม่เหีย เปื้อแสดงความกตัญญู จากนั้นหัวหน้าโจ๋รนี่ก็สั่งปล่อยมานพหนุ่มไปเสีย เรื่องนี้นี่ได้ข้อคิดหลายอย่าง ข้อคิดอันเรื่องกฎแห่งกรรมเนาะ ความสำคัญของใจ๋ในช่วงสุดท้าย ศึกชิงภพเนี่ย ดีกาบ่ดีกา จะขึ้นสูงกา จะลงต่ำกาเนี่ย เรื่องของความเฉลียวฉลาดในก๋านสอบสวนสืบสาวหาเหตุ บ่ได้ด่วนตัดสินใจ๋ จ๋นสามารถฮู้เหตุแล้วก็ตัดสิน เรื่องก๋านเป๋นคนสังเกต ฮู้ว่าใผเป๋นคนพาล ฮู้ว่าใผเป๋นบัณฑิต อันใดเป๋นมิตร อันใดเป๋นศัตรู อันนี้ถ้าบ่ใจ้โพธิสัตว์เจ้านะ มานพหนุ่มนี่ก็โดนฆ่าแล้วเนาะ ข้อตี้น่าสังเกตคือว่า ต๋อนตี้มานพหนุ่มนี่ก่ำลังมีภัย ขณะตี้นกส่งเสียงเนี่ย เขากลับผ่อบ่ออก อันนี้เป๋นอุทาหรณ์สอนใจ๋หื้อเฮาได้พึงสังวรระวัง จะไปมัวเมาเคลิบเคลิ้มกับคนตี้อู้ดี มีวาทศิลป์ บางทีอู้ดีแล้วใจ๋ดำเหมือนมินหม้อ ฉลาดในก๋านอู้ เอาอกเอาใจ๋ประจบสอพอ สั่งอู้สั่งยกยอปอปั้น ยกยอสรรเสริญ อันนี้ระวังหื้อดี เพราะอาจจะจักนำความเสื่อมเสียหื้อเฮาได้ เฮาจะต้องตั้งสติใจ๊ปัญญา ก็บ่อั้นจะตุ๊กอกตุ๊กใจ๋ภายหลัง สุนัขจิ้งจอกตี้ไปขวางตางมานพหนุ่มนี่ ซึ่งผ่อแล้วเหมือนจะหยาบคายรุนแรง แต่ว่าจริงใจ๋อะ ปรารถนาดีอะ ต้องแยกแยะหื้อออก ก๋านตี้เฮาจะใจ๊สติพิจารณาลึกซึ้ง แยกแยะเถิงขั้นนี้ได้ ต้องเจริญสมาธิ มีใจ๋ละเอียด ฝึกสมาธิหื้อนัก ตั๋วสมาธิก็จะทำหื้อเฮาเกิดปัญญา ปัญญาคือฮู้แจ้ง ฮู้ทุกสิ่งอย่างเป๋นไปต๋ามความเป๋นจริง นะ ศรัทธาญาติโยมท่านสาธุชน เวลาผ่านไปอย่างรวดเร็ว เนาะ กะเดี่ยวก็เมื่อวัน กะเดี่ยวก็เมื่อคืน กะเดี่ยวก็สวัสดี กะเดี่ยวก็ราตรีสวัสดิ์ แต่กะเดี่ยวอาตมาฮ้องลุก กะเดี่ยวก็ดี บอกญาติโยมพักผ่อนนอนหลับ นะ เฮาอู้กั๋นบ่าเดี่ยวนี้ 4 โมงป๋าย บึดกำเดียวก็ 4 โมงป๋าย แต่ต๋อนนี้เมื่อเจ๊า บึดได้อู้กั๋นเมื่อแลงเนี่ย บ่เมิน ชั่วพริบต๋า แป๊บเดียวเต้าอั้น นะ ญาติโยม กะเดี่ยววันเดี่ยวคืน เฮาใจ๊เวลาส่วนใหญ่ของชีวิตเฮาเนี่ย หมดไปกับอะหยังพ่อง ญาติโยม เอาเวลาตี้มีอยู่เนี่ย เสี้ยงไปกับอะหยัง บางทีเฮาประกอบกิจก๋านต่างๆ จ๋นเฮาฮู้สึกว่า เฮาบ่ใค่มีเวลา โอ้ โยมไปวัดพ่อง บ่มีเวลา ปะโธ่ ไปแอ่วกาดนี่เผื่อเข้าตอน เวลาปะเลอะ นะ มาวัดบ่เถิง 3 ชั่วโมง บ่มีเวลา ไปแอ่วกาดเผื่อเข้าตอน ปะเลอะ บ่ปอ หันบ่ เวลาบ่ปอ โห กะเดี่ยวก็ค่ำ แอ่วกาดเนี่ยมันเถิงจังใด เปิดห้างใหม่ก่ำลังจะไปแอ่ว ก็แล้วแต่ใผแต่มันเต๊อะเน่อ เนาะ ความแก่ความเฒ่าไล่ก้นมาติ๊กติ๊ก อย่าไปมัวเมาประมาทก่ะ อย่าไปว่าบ่มีเวลา กำว่าบ่มีเวลานี่ ดูเหมือนจะซึมเข้าไปในจิตวิญญาณของใผบางคนแล้วนะ จ๋นทำหื้อตัดโอกาสตั๋วเองไปเลย เนาะ แตนตี้ตั๋วเองจะปบความสงบ แตนตี้ตั๋วเองจะปบบุญ สูญไปเลยน่ะ สูญเสียไปเลย หมดสิ้นสูญไปเลย บ่หื้อความสำคัญกับใจ๋ตั๋วเก่า อันนี้คือเฮาจะต้องแสวงหาแล้ว ต้องเซาะแล้วเน่อ ความสงบใจ๋ เป๋นสิ่งตี้เงินทองซื้อหาบ่ได้ บ่มีสมบัติอันใดในโลก จะมาเทียบกับความสุขอกสุขใจ๋นี่มันบอกบ่ถูก ฉะนั้นญาติโยมเฮาต้องอาศัยช่วงเวลาเนี้ย เนาะ เฮาจะหื้อโอกาสตั๋วเก่าเฮา โดยก๋านฝึกฝนอบรมจิตใจ๋นะ สมัยพระพุทธเจ้าเปิ้นเป๋นสุเมธดาบส เปิ้นได้ฮับก๋านพยากรณ์จากทีปังกรพระพุทธเจ้าว่าจะได้เป๋นพระพุทธเจ้าแหมสี่อสงไขยป๋ายแสนมหากัปเน่อ เปิ้นก็นึกอธิษฐานดู เนาะ เปิ้นก็นึกอธิษฐาน นะ ในต๋อนนั้นเนี่ย เปิ้นก็เลือกเฟ้นเต๋มตี้ละ โอ้ สุเมธดาบส จะได้เป๋นพระพุทธเจ้าแหมลู่ต่อไปเนี่ย นะ เปิ้นก็อธิษฐาน เถิงบอกหื้อญาติโยมว่าก่อนจะทำอะหยังเนี่ย อธิษฐาน เวลาเฮาจะไหว้พระ เฮาขออธิษฐานก่อน เนี่ย ทำแล้ว ไหว้พระแล้ว นั่งแล้ว เดินจงกรม ทำไปแล้วหมดครบถ้วนแล้วก็ อันนั้นสุดท้ายก็แผ่เมตต๋า เฮ้ ตั้งต้นไว้ก่อน อธิษฐาน อธิษฐานนี่เหมือนหางเสือโล หางเสือของเฮือน่ะ ตี้บังคับนาวา หรือว่าเฮือไปทิศทางใด ชีวิตเฮาก็ นาวาชีวิตเฮาก็เหมือนกั๋น กำอธิษฐานนี่ก็นำเฮาไปสู่จุดหมายได้อย่างปลอดภัย อริยะเจ้าตังหลาย เมื่อเปิ้นได้ประพฤติปฏิบัติ เปิ้นก็อธิษฐานบารมีนะ โดยบุญบารมีตี้ต้านได้บำเพ็ญมาเนี่ย เปิ้นอธิษฐานว่าขอหื้อได้บรรลุอรหันต์ ได้เป๋นพระพุทธเจ้าในอนาคตกาลเอกอะ อธิษฐานทุกครั้งตี้ทำความดี ญาติโยมก็เหมือนเดียวกั๋น วันนี้เฮาตื่นขึ้นมา มีลมหายใจ๋ อธิษฐานนะ ขอหื้อวันนี้เฮาอยู่รอดปลอดภัย เฮาได้ปะแต่คนดี หื้อใจ๋เฮาดี เน่อ ขออธิษฐานไป ฮ่ำไปเป๋นโวหาร ก๋านอธิษฐานนี่เป๋นก๋านฝึก ฝึกแป๋งแผนผังความสำเร็จโด เมื่อเฮาอธิษฐานมันเข้า มันเข้า จ๋นภาพตี้เฮาอธิษฐาน เฮาผาถนาปรากฏขึ้นมาเหมือนจริงเลย อันเนี้ย เฮาอธิษฐานสิ่งใดไว้ก็สำเร็จสมหวัง ก๋านตี้จะหื้อแฮงอธิษฐานสำเร็จนี่ บ่ใจ้บ่าสามบ่าสี่จะมาสำเร็จนะ ต้องสั่งสมบุญไว้ตวยหนุนกั๋นนะ บุญตี้เฮาสั่งสมไว้เนี่ย จะก๋ายเป๋นบุญมาหนุนเนาะ ศรัทธาญาติโยม แต่เดิมเนี่ย อย่างองคุลิมานเนี่ย แต่เดิมเปิ้นเนี่ย เป๋นผู้ตี้ฮักในก๋านเซาะแสวงหาความฮู้โล มีนิสัยดี อ่อนน้อมถ่อมตน ตั้งใจ๋ฮ่ำเฮียน จ๋นใก้จะสำเร็จ เปื้อนแกล้งใส่ร้ายป้ายสี จ๋นอาจ๋ารย์หลงเจื้อ ก็วางแผนจะทำลายต้านองคุลิมาน ทำหื้อต้านต้องไปพลาด ทำบาปทำกรรม ฆ่าคนไปเถิง 999 บ่ว่าใผก็ต๋าม แม้จะมากั๋นเป๋นพวกเป๋นหมู่ อาวุธครบมือ ต้านก็ปราบได้ ฆ่าได้หมด แต่อาศัยมหากรุณาธิคุณพุทธเจ้า ก็ทำหื้อองคุลิมานตี้สมัยนั้นว่าเป๋นมหาโจร ก็มาเลื่อมใสในรัตนตรัย ขอบวช เมื่อบวชแล้วปฏิบัติธรรม เพราะว่ากรรมเก่าตี้ต้านเกยฆ่าคนมาในภพจาติก่อน ก็มาตวยรบกวนจิตใจ๋ เวลาตี้ต้านออกบิณฑบาต แตนตี้จะได้ข้าวได้ป๋าเหมือนกับพระรูปอื่น ได้ก้อนหินก้อนดิน ได้ดุ้นหลัว ได้กิ่งไม้ จาวบ้านขว้างเข้าใส่หัวแตกเจ็บ เพราะว่าเปิ้นเกียดเปิ้นแค้น องคุลิมานไปฆ่าญาติปี้น้องเขา หัวแตกปิ๊กวัดตึงวัน แต่เปิ้นบ่ท้อดอก เมื่อเปิ้นนั่งภาวนา เปิ้นก็เอาหื้อมันเสี้ยงกั๋นจาตินี้ เมื่อเปิ้นปฏิบัตินะ ก็เกิดพบภาพตี้เกยฆ่าคนอื่น ภาพตี้คนดิ้นทุรนทุราย ภาพตี้คนอ้อนวอนขอชีวิต ภาพคนตี้ไห้ เป๋นภาพตี้นำความบ่สบายใจ๋มาขวางก๋านปฏิบัติธรรมของเปิ้น พระพุทธเจ้าพระองค์ก็ทรงทราบเรื่องนี้ดี ก็เลยตรัสหื้อก๋ำลังใจ๋ว่า องคุลิมาน หื้อเธออดกลั้นไว้เน่อ เธอเกยเสวยผลกรรม ซึ่งเป๋นเหตุหื้อเธอจะต้องหมกไหม้อยู่ในนรกหลายโกฏิล้านปี๋ แล้วความตุ๊กข์เพียงเล็กน้อยเต้าอี้ เธอจะอดบ่ได้กา นะ ทำหื้อต้านองคุลิมานได้ก๋ำลังใจ๋ บ่ยอมล้มเลิกความตั้งใจ๋ บำเพ็ญสมณธรรม ในตี้สุดเปิ้นก็เป๋นอรหันต์ วันนึ่งขณะตี้องคุลิมานเปิ้นบิณฑบาตในหมู่บ้าน ได้ปบกับแม่ญิงต๊องแก่ ใก้คลอดแล้วคนนึ่ง ก๋ำลังเจ็บต๊องทรมาน เกิดยาก ทันทีตี้แม่ญิงต๊องแก่นี้หันต้านองคุลิมานตกใจ๋ เกือบจะลุกล่นนะ แต่ลุกบ่ไหว ตั้งตั๋วนั่งสั่นยงยงยง ร้องขอชีวิต จะไปเยียะหื้อข้าเจ้า จะไปเยียะหื้อเจ้า ท่านบ่ได้มีจิตกึ๊ดร้าย แล้วตั๋วองคุลิมาลท่านก็อธิษฐาน สัจจกิริยา น้องหญิง ในกาละเมื่อก่อน เฮาเกิดแล้วโดยจาติอริยะ เฮาบ่เกยมีความกึ๊ดเบียดเบียนทำลายชีวิตของใผเลย ด้วยความสัตย์นี้ ขอความสวัสดีจงมีแก่เธอ บ่กองเสี้ยงกำอู้ แม่ญิงนี่ก็เกิดลูก อันเนี้ยอธิษฐาน ก๋านอธิษฐานนี่นะ ญาติโยม เป๋นปารมีอย่างนึ่งนะ ตี้เฮาต้องทำสม่ำเสมอทุกวันทุกวัน ก๋านอธิษฐานถูก ตี้ถูกนั่น บ่ใจ้ไปขอลอ ขอหื้อถูกหวย ขอหื้อหั้น ขอ อันนั้นเป๋นอ้อนวอน แล้วอธิษฐานนี่บ่ใจ้ไปอธิษฐานกับต้นไม้ กับจอมปลวก คือกับแม่น้ำ บ่ใจ้นะ แต่อธิษฐานคือนึกเถิงความดีตั๋วเก่า ความดีของเฮาเนี่ย ของศรัทธาตั๋วเองเนี่ย ตี้เฮาทำมา เถิงแม้เฮาจะย้อนหลังไปเป๋นภพเป๋นจาติบ่ได้ เฮาก็ย้อนไปแต่ว่าวันซืนนี่ ปี๋แล้วปี๋ใดก็ได้ เฮาอธิษฐานเอา โดยอานุภาพพระรัตนตรัยบ่มีตี้สุด บ่มีตี้ประมาณ นึกเถิงสิ่งตี้ประเสริฐนี้ แล้วอธิษฐานตั้งใจ๋มั่น เฮาจะสมปรารถนา นะ ข้ามป๊นอุปสรรคปัญหาไปได้ ประสบความสำเร็จอย่างอัศจรรย์ เนาะ อันนี้ก็ฝากไว้ พอเวลาตี 4 กับ 49 นาที ตี๋เป๋น 50 ไปเลย เหลือเวลาแถม 10 นาทีสุดท้าย ก่อนตี้จะพักช่วง แล้วไปปะกั๋นตี 5 ปู้นแถมกำ อ้าว ญาติโยมจะโทรเข้ามาก็ขอเจริญปอน